이제 저를 그만 보내주세요. 제발. 갑자기? 응, 아니야. 여러분들의 친구 파파레오 인사드립니다. 방충망을 교체하고 소고기와 랍스타를 제가 사겠다고 했으니 약속을 지키려고 대형 카라반 하나를 구입했습니다. 작년에도 4인 카라반 하나를 구입했었는데요. 이번에는 6인 카라반을 구입했습니다. 사랑하는 가족들 그리고 수많은 친구들과 함께 캠핑을 떠나보겠습니다. 준비되셨나요? 그렇다면 오케이, 렛츠고 허리업! 예약자 성함과 전화번호 뒷자리 말씀해 주세요. 아, 네. 파파레오고요. 전화번호 뒷자리는 4425입니다. 차량 등록해 드렸습니다. 아, 네네. 관리 사무실로 오세요. 아, 네네. (6인) 카라반은 주차도 가능합니다. 이렇게 자가를 깔아 두었고요. 카라반 번호는 14호입니다. 당연히 데크도 준비를 했고요. 소화기 그리고 소고기를 먹기 위한 바베큐 그릴도 준비가 되었죠. 에어컨 실외기도 준비했고요. 카라반 옆을 보게 되면 이렇게 생겼습니다. 이렇게 봐서는 4인 카라반과 별 차이가 없어 보이는데요. 오늘은 바람이 좀 많이 붑니다. 카라반 입구도 한번 보여드리겠습니다. 뭐 특별할 게 없죠. 카라반 밑부분도 한번 보여드리겠습니다. 정화조 우수 배관도 보이네요. 아, 여기가 화장실이구나 라는 걸 쉽게 알 수 있죠. 여러분들은 지금 파파레오 채널을 시청하고 계십니다. 자, 그럼 카라반으로 들어가 보겠습니다. 입구 쪽에 LED바 전등이 설치되어 있고요. 빗물 바지가 위쪽에 설치되어 있습니다. 겉으로 봤을 땐 조금 낡은 느낌이 드는데요. 방충망 샤시가 저의 진입을 막고 있네요. 폴딩 방식의 방충망입니다. 가운데를 밀어주게 되면 폴딩이 되면서 열리는 방식이죠. 가장 먼저 저를 반겨주는 게 클린업 도구와 리프트 에이러입니다. 설마 신발을 신고 들어가시는 분들은 없겠죠. 우측으로 보게 되면 전등 스위치가 있고요. 전등을 켜고 실내를 확인해 보겠습니다. 우측에 싱크대와 하이라이트가 보이는데요. 싱크대 도어가 뒤틀려 있습니다. 신발장도 보이고요. 비상구 전등이 있는데요. 이번엔 캐릭터가 주방 쪽으로 달리고 있습니다. 위쪽 선반에 접시들과 주전자가 진열되어 있고요. 유의사항과 퇴실 안내도 반대쪽 벽에 부착이 되어 있습니다. 싱크대장 하나씩 열어보겠습니다. 전기 보일러가 보이고요. 배전반이 이쪽에 설치가 되어 있습니다. 전기밥솥도 보이네요. 이쪽으로는 컨트롤러가 보입니다. 생수병에 물을 담아뒀죠. 싱크대 안쪽은 굉장히 건조하다는 걸 알 수 있죠. 위쪽으로 냄비가 보이고요. 옆으로는 프라이팬이 보이네요. 수저통은 식기 건조대에 놓여져 있습니다.
주방 도구들도 식기 건조대와 함께하고 있죠. 난방 스위치가 여기에 설치되어 있고요. 켜져 있는 상태네요. 방충망이 마음에 드는데요. 아, 이거 뛰어갈 수도 없고 거참. 주방 옆으로 화장실이 있습니다. 문턱이 상당히 높습니다. 동파 방지를 위해 싱크대 수도, 욕실 세면대 수도를 조금씩 개방해서 물을 흐르게 해주라고 하는데요. 지금은 3월입니다. 정신 안 차려. 스위치가 이쪽에 설치되어 있습니다. 양변기와 히터, 수건거리가 보이죠. 큼지막한 거울도 보이고요. 거울 밑으로 조그만 세면대도 보이네요. 화장실 안으로 들어가 보겠습니다. 작은 창문이 있고요. 방충망도 설치가 되어 있습니다. 화장실에서 보는 뷰가 나쁘지 않죠. 이쪽으로 샤워기가 설치되어 있습니다. 달걀처럼 생긴 하얀 비누도 준비가 되어 있습니다. 화장실은 이게 전부고요. 세월의 흔적이 남아 있습니다. 지난번 교체했던 방문 손잡이와 비슷하게 생겼네요. 응, 넌 10,000원. 이쪽에 화장지 거리가 있었네요. 그리고 벽면 재질은 꺼끌꺼끌한 느낌의 시트지 같아 보입니다. 화장실을 나오면 바로 거실 소파가 보입니다. 4인 카라반은 소파가 없어 불편했는데요. 이렇게 소파와 테이블이 준비되어 있습니다. 이쪽으로 수납장이 보이고요. 위쪽으로 콘센트와 에어컨이 보입니다. 그리고 바로 밑으로 마이크로웨이브도 보이고요. 그 밑으로 투도어 리프트체이러가 보이죠. 위쪽 수납함에는 베개 2개가 준비되어 있고요. 밑으로는 화장지와 방향제 등 비품이 준비되어 있습니다. 그리고 밑으로 이불 2개도 보이네요. 2명은 쇼파든 바닥이든 알아서 자라는 얘기겠죠. 청소 도구와 휴지통 이렇게 준비되어 있습니다. 자, 그리고 소파 반대편에는 거실장과 32인치 중소기업 TV가 있습니다. 이제 저를 그만 보내주세요. 제발. 갑자기? 응, 아니야. TV와 에어컨 리모컨 걸려 있고요. 만약 제가 사용하는 카라반이라면 수납 공간이 많다는 건 굉장히 큰 장점이겠죠. 자, 열어봐야겠죠. 응, 아무것도 없고요. 역시나 아무것도 없고요. 카라반 와이파이 패스워드가 보입니다. 사용하실 분들은 참고 바라겠습니다. 리프트체이러에도 역시나 아무것도 없습니다. 생수라도 2병 넣어주지가 참 인심이 야박하구만. 위쪽 선반도 한번 확인해 보겠습니다. 안내문 잘 읽어보시고요. 응, 아무것도 없죠. 소파 쪽 다시 한번 보여드리겠습니다. 아이고 좋다. 비켜, 안 보여. TV 좀 가리지 마. 이 정도 두께면 충분히 편하게 앉을 수 있을 때 보이고요.
이쪽으로 소화기가 비치되어 있습니다. 참고하시면 되겠죠. 그럴 일은 없겠지만 혹시라도 불이 나게 되면 소화기로 불을 끈 후 주방으로, 이번에는 침실을 확인해 보겠습니다. 우측으로 1인 2층 침대가 보이고요. 상당히 두꺼운 매트가 깔려 있습니다. 1층과 2층 모두에 창문이 설치되어 있는데요. 매트보다 한참 높게 설치가 되어서 잘 때 춥진 않을 것 같습니다. 좌측으로 2인 더블 사이즈 매트리스가 있습니다. 침대 구조는 4인 카라반과 큰 차이가 없어 보이죠. 침대가 조금 더 커 보이긴 하는데요. 마찬가지로 위쪽에 창문이 설치되어서 춥진 않겠죠. 솔직히 4인 카라반은 매트리스 바로 위에 창문이 있어 좀 춥더라고요. 침실은 이렇게 되어 있습니다. 전체적으로 원형 LED 등 5개가 설치되어 있고요. 뷰를 한번 봐야겠죠. 뷰는 이렇게 보이네요. 여러분들은 지금 파파레오 채널을 시청하고 계십니다. 이번 캠핑은 파파레오가 지금까지 만들고 수리한 친구들도 함께 왔는데요. 가장 일을 많이 할 파워뱅크를 충전해 주도록 하겠습니다. 자, 그리고 14인치 휴대용 모니터와 배터리를 직접 교체한 맥북 프로도 함께 왔습니다. 아참, 지난번 수리했던 마우스도 함께 왔고요. 아직도 작동이 잘 됩니다. 뭐 고장이 나도 언제든 교체 수리할 수 있으니 걱정할 게 없죠. 와이파이 잡아주면 되겠죠. 그리고 유튜브에 접속하면 빠른 속도로 접속이 잘 됩니다. 저는 항상 이렇게 듀얼 화면으로 두고 사용을 합니다. 자, 그리고 지난번 소개해드린 스피커도 함께 왔죠. 파워뱅크에서 전원을 공급해주게 되면 어디서나 멋진 소리를 들을 수 있습니다. 지난번 만들었던 스타워즈 전등도 함께 왔는데요. 이 친구는 진짜 대박입니다. 어두운 밤에도 모두 다 보입니다. 지난 캠핑에서는 너무 어두워 고기를 집는 건지 태망 석쇠를 짓는 건지도 몰랐는데요. 이렇게 삼각대에 꼽아주기만 하면 어두운 밤 어디에서나 환하게 불을 밝혀줍니다. 지금 6시 정도 되었는데요. 말을 너무 많이 했더니 배가 엄청 고픕니다. 바베큐 그릴에 척화제를 먼저 올려주고요. 오케이. 자, 오늘 파이어는 아들에게 양보를 했습니다. 그 위로 참숯을 올려주겠습니다. 해망 석쇠를 그릴 위로 올려주겠습니다. 자, 이제 오늘의 주인공이 등장할 순간이죠. 소금과 후추 조금씩 간을 해주면 되겠죠. 하나 더 있고. 파김치까지 함께 왔습니다. 오케이. 자, 이제 다 익은 거는 이제 옆으로 빼면 되고. 여기는 좀 제일 야무진 타입인데? 맛있다. 음료수 좀 갖고 와. 좀 야무지겠는데?
그대 아픈 마음은 지금 모두 지워버려. 그대 힘들었었던 지난 기억 지워버려. 나의 아픈 마음 몰라주던 내가 미워. 나의 힘들었던 과거를 잊은 내가 미워. 어떤가요? 군침 돌죠? 새송이 버섯도 올려서 함께 먹도록 하겠습니다. 뭐가 떨어진다 지금. 아, 삼겹살은 기름이 엄청 떨어지기 때문에 바베큐 그릴에서 굽는 건 추천하지 않겠습니다. 개인적으로 새로운 시도를 해봤는데요. 너무 끈다. 너무 오케이. 역시 그리들에 구워야 합니다. 다시 구웠진 않은데. 맛있어. 먹어봐. 야, 삼겹살 맛있네. 걔도 내일 훌쩍훌쩍 거리려고 그러네. 삼겹살 먹어 맛있다. 그런데 불향이 더해져서 굉장히 맛있습니다. 파김치가 벌써 바닥이 보이네요. 다음에는 더 많이 담궈야겠습니다. 여러분들은 지금 파파레오 채널을 시청하고 계십니다. 많이 어두워졌고요. 스타워즈 전등 한번 확인해 보겠습니다. 껐을 때와 켰을 때의 차이를 직접 느껴보세요. 어떤가요? 대박이죠? 굉장히 밝아졌습니다. 삼겹살 한 점으로 설정 한번 해보겠습니다. 아, 역시 이 맛에 캠핑 오는 거지. 프린세스 달링이 타주는 커피가 세상에서 가장 맛있습니다. OMG. 이런 감성에 노래가 빠지면 섭하죠. 파파레오 34 BGM 들어보겠습니다. 사랑 그 하나를 가지고 혼자 놀러 왔어. 조용히 좀 합시다 이가. Oh, I'm sorry. 기다린데도 그저 흘러가는 시간 속에 나만 혼자 여기. 이제 내일을 위해 잠자리로 이동하겠습니다. 사랑하는 가족들과 함께여서 더 재밌고 행복했던 1박 캠핑이었고요. 그리고 파파레오가 만들고 수리했던 많은 친구들도 훌륭한 역할을 했던 1박이었습니다. 필요한 게 있다면 재활용을 통해 사용할 수도 있으니 참고 바라고요. 사랑하는 가족, 연인, 그리고 지인분들과 행복한 캠핑 하시라고 말씀드리면서 지금까지 여러분들의 친구 저는 파파레오였습니다. 감사합니다. Thank you very much for watching. See you next time. 나에게 돌아보며 생각할 수 있는 시간도 없었지만 돌아보고 싶은 생각도 없었지만 그래 그런 나에게 다가와서 지나왔던 순간 되돌아 바라보라. 잠시 쉬어가는 시간도 필요하다.